อย่างดีว่าก๋านออกอากาศหื้อพระสงฆ์องค์ข้าเจ้านั้นเป๋นบุญอย่างยิ่ง เป๋นแสงสว่างแห่งจิตใจ๋ของผู้คนตี้รอฮับฟังธรรมะจากครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ตี้นำรายก๋านธรรมะออกมาเผยแผ่พระพุทธศาสนา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายคนหลายผู้หลายท่าน ตี้ฟังธรรมะเป๋นประจ๋ำ ย่อมเข้าใจ๋และดำเนินชีวิตอย่างมีความสุข ได้ท่ามกลางความทุกข์ตี้เกิดขึ้นอยู่ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านภาคเจ๊า บ่ว่าภาคค่ำภาคเจ๊า ในรายก๋านนี้ อยู่กับญาติโยมศรัทธาไปเรื่อยๆ เป๋นประจ๋ำมานมนานแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ว่ากรรมของคนเฮานั้นมันต่างกั๋นอยู่เสมอ บ่เหมือนกั๋นศรัทธา หลายคนตี้ถามความฮู้ความเข้าใจ๋ เรื่องเล่าต่างๆ ปัญหาสารพัดอย่างตี้เกิดขึ้นในประเทศไทยพ่อง หลากหลาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีบางคนถาม เอ๊ะ เมื่อใดประเทศชาติจะสงบร่มเย็นท่านอาจ๋ารย์ นี่เป๋นกำถามตี้เกิดขึ้นบ่อยครั้ง ก็อยากจะมาอู้จ๋าญาติโยมศรัทธานะ ความสงบประเทศเฮานั้น ตี้จริงนั้นสงบอยู่แล้วศรัทธา สงบยิ่งกว่าประเทศอื่นด้วยซ้ำไป หลายประเทศตี้เปิ้นวุ่นวาย เปิ้นสับสน เปิ้นอยู่ยาก เปิ้นอยู่ลำบาก เปิ้นได้ฮับภัยต่างๆ เกิดขึ้น ณ ต๋อนนี้ หลายพื้นตี้ แต่ประเทศเฮาก็ประปรายด้วยภัยธรรมชาติ บางจุดบางพื้นตี้ตี้เกิดขึ้น แต่ขอศรัทธาก็ระแวดระวังตวยเนาะ อยู่ตี้ลุ่มตี้ต่ำ ตี้ภัยอาจจะเกิดจากภัยฝนตกฟ้าฮ้อง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชน ตี้อยู่บนพื้นตี้ต่ำราบเอียง บางทีพายุเข้ามามันก็อันตราย แต่ต่างประเทศนั้นบ่ใจ้แบบนั้นนะ มีพายุขึ้นไปเนี่ยก็เจอจังๆ เลย อย่างประเทศญี่ปุ่นเป๋นต้น อย่างหลายประเทศ ประเทศจีนก็ดี ได้ฮับภัยธรรมชาติ ได้ฮับภัยเหล่านี้ แต่บ้านเมืองเฮานั้นก็ถือว่าสงบสุขกว่าประเทศใดๆ ในโลกนี้ บ่สมควรเลยทีเดียว หลายประเทศตี้ได้ฮับภัยพิบัติต่างๆ ณ ต๋อนนี้ ถ้าศรัทธาบ่ตรวจสอบบ่ผ่อข่าวคราวต่างประเทศเลย ศรัทธาจะนึกว่า เอ๊ะ บ้านเฮานี่ตุ๊กข์ยากลำบาก บ้านเฮาอยู่มีเรื่องสับสนวุ่นวายนัก ตี้จริงความวุ่นวายเกิดขึ้นมาจากจิตใจ๋เฮานี่แหละ ศรัทธาสาธุชนท่านผู้ฟัง บางคนว่า เอ๊ะ ประเทศไทยเฮามีปัญหานักนะ ปัญหาหยังปะล่ำปะเลือสารพัดอย่าง ตี้จริงประเทศไทยก็มีปัญหาอยู่ บ่ใจ้ว่าบ่มี ทุกประเทศมันมีปัญหาหมดศรัทธา มีปัญหา แม้ชีวิตครอบครัวแต่ละครอบครัวนั้นก็มีปัญหา ปัญหาเหล่านั้นอาจจะต่างกั๋นไป ปัญหาอาจจะบ่เหมือนกั๋น ปัญหาเรื่องสุขภาพ ปัญหาความเป๋นอยู่ ปัญหาเศรษฐกิจในครอบครัว ปัญหาต่างๆ เหล่านี้ จะหื้อหมดหายไปจากโลกนี้มันเป๋นไปได้ยาก เพราะโลกนี้มีแต่ปัญหาอยู่แล้ว ปัญหาในโลกนี้นี่หายไปบ่ได้ เพราะเกิดมาจะต้องเจอปัญหา ปัญหาเหล่านี้แหละ ตี้พระพุทธองค์ได้ตรัสรู้ เพื่อจะข้ามปัญหาเหล่านี้ ไปสู่ชีวิตตี้อิสระ ตี้บ่มีปัญหา เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง พระพุทธศาสนานี้เป๋นแบบนั้น ตี้องค์พระสัมมาสัมพุทธเจ้าค้นพบ ศรัทธาจะหันจากนักปราชญ์สมัยก่อน ผู้ฮู้ ผู้มีผญาปัญญา สมัย 1,000 ปี๋ 2,000 กว่าปี๋ก่อน หลังจากตี้พระองค์ได้ตรัสรู้แล้ว เผยแผ่พระพุทธศาสนา 45 พรรษา หลังจากนั้นพระองค์ก็เข้าสู่มหาปรินิพพานไปแล้ว ทีหลังมา คนตี้มีผญาปัญญา ก็ได้นำรูปปั้นขึ้นมาเป๋นตี้ระลึก เป๋นตี้กราบไหว้ นั่นคือพระพุทธรูป ศรัทธาจะหันได้ชัดนะ เวลาพระพุทธรูปมีจะหันจิกโมลีนะ ปูนเศียรพระ จะมีเป๋นก้นหอยเวียนกั๋นเป๋นวงเป๋นวง อันนั้นคือปัญหาไง ศรัทธาสาธุชนท่านผู้ฟัง อันนั้นคือปัญหา แต่พระพุทธเจ้าทะลุปัญหาขึ้นมาเป๋นเปลวเพลิงจิกโมลีนะ เป๋นความหมายของพระพุทธศาสนา ตี้องค์พระสัมมาสัมพุทธเจ้า ได้สามารถฝ่าฟันปัญหา ทะลุลุล่วงไปได้ รอดปัญหาไปได้ จ๋นไปสู่แดนนิพพานเป๋นตี้สุด เนี่ย ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ในโลกนี้จะบ่หื้อมีปัญหาเป๋นไปบ่ได้ ทุกครอบครัวนั้นมีปัญหาตลอดเวลาอยู่แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทุกคนก็มีปัญหาชีวิตของตั๋วเก่า บางทีปัญหาเรื่องสุขภาพ ปัญหาเรื่องความเป๋นอยู่ อย่างตี้บอกไปตะกี้ ปัญหาหลากหลาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีปัญหาสารพัดตี้เกิดขึ้น เพราะฉะนั้นศรัทธาถามว่า เอ๊ะ เยียะจาใดบ่หื้อมีปัญหา แต่เฮาต้องเข้าใจ๋ปัญหา ต้องฮู้จักปัญหา ต้องอยู่กับปัญหาหื้อได้ ปัญหาเหล่านั้นจะทำหื้อเกิดความตุ๊กข์ขึ้นมา แต่เมื่อเฮาฮู้จักปัญหา เฮาอยู่กับปัญหา ถ้าเฮาศึกษาปัญหาหื้อถี่ถ้วน สามารถจะอยู่กับปัญหาได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ชีวิตเป๋นของน้อย บ่เมินจะจากโลกนี้ไป ขอหื้อศึกษาเฮียนฮู้เรื่องปัญหาหื้อได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ถ้าคนเฮานั้นนะ ถ้าพัฒนานะ พัฒนาคุณภาพจิตของตั๋วเก่าขึ้นสู่นะ ญาติโยมศรัทธา จิตตี้มีพละก๋ำลัง มีผญาปัญญาขึ้นมา ก็สามารถตี้จะอยู่ได้ มันเรื่องของกรรมของเนี่ย มันมาจากสิ่งตี้เฮากระทำไปด้วยก๋ายวาจาใจ๋ ศรัทธา ปัญหาตึงวันนี้ตี้มันเกิดขึ้นน่ะ มันหลายภพหลายชาติ ก๋านเวียนว่ายต๋ายเกิดในวัฏสงสารนี้ เพราะฉะนั้นมีคนถามว่า เอ๊ะ อาจ๋ารย์ ถ้าเฮาทำชั่วโดยบ่ฮู้ตั๋วนี่จะบาปก่อนี่ เนี่ย วันนั้นศรัทธามีโทรมาถาม บ่ใจ้คนเดียวเน่อ ปัญหากำถามนี้มาเมินนาน หลายคนตี้โทรถามมาว่า ท่านอาจ๋ารย์ขอถามหน้อยเต๊อะ นี่ ว่าถ้าว่าเฮาทำชั่ว ทำความบ่ดีเนี่ย โดยบ่ฮู้ตั๋วจะบาปก่อวะ นี่เป๋นกำถามตี้เข้ามาว่า เมื่อเฮาบ่ฮู้ตั๋วเนี่ย เฮาจะบาปบ่ท่านอาจ๋ารย์ บางเตื้อเฮาก็เผลอไป โดยบ่ได้ตั้งใจ๋แบบนั้น เปิ้นว่า นี่เป๋นกำถามเข้ามาในชีวิตประจ๋ำวันนะ ญาติโยมศรัทธาสาธุชน นึ่งนะ ถ้าเฮาทำความชั่วแต่บ่ฮู้ว่าจะบาปก่อนี่ มีคนถาม ความชั่วตี้ก็เปรียบเสมือนยาพิษ ศรัทธา ความชั่วนี่เปรียบเสมือนยาพิษ ศรัทธา นะ คนตี้กิ๋นยาพิษหรือดื่มยาพิษลงไป โดยตี้เขาบ่ฮู้ หรือฮู้ บ่ฮู้ก็ต๋าม ฮู้ก็ต๋าม ยาพิษก็ย่อมแสดงพิษของมันออกมานะ จ๋นเถิงเป๋นอันตรายแก่ชีวิตของคนนั้นนะ ถ้าดื่มไปแล้ว สำหรับยาพิษ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย คนตี้ทำความชั่วทำบ่ดี โดยบ่ฮู้ตั๋วว่าตั๋วเก่าทำความบ่ดี ทำความชั่ว ก็จะถูกแผดเผาด้วยผลแห่งของความชั่ว หรือว่าผลแห่งกรรมตี้ทำไปแล้วนั้น ทำอย่างใดอย่างนั้น เหมือนกับยาพิษตี้คนบ่ฮู้ว่านี่คือยาพิษ พลั้งเผลอกิ๋นลงไป นึกว่าน้ำ นึกว่าน้ำดื่มก็ดี นึกว่าน้ำหวานก็ดี กิ๋นลงไป เมื่อเข้าสู่ร่างกายแล้ว ร่างกายก็ย่อมได้รับความทุกขเวทนาเป๋นอย่างยิ่งเหมือนกั๋น ในขณะเดียวกั๋น คนตี้ทำความบ่ดี ทำความชั่ว โดยบ่ฮู้สึกตั๋ว ก็เหมือนเดียวกั๋น เถิงเวลาผลของกรรมนั้นก็ส่งผลหื้อ ส่งผลหื้อได้ฮับกรรมแน่นอน บ่จ๊ากระเวย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นคนตี้ถามก็คงรอฟังอยู่ตี้สถานีวิทยุ เมื่อรอฟังอยู่เจ๊าวันนี้ ก็คงจะได้ฟัง เหมือนกับยาพิษเน่อศรัทธา แต่กฎแห่งกรรมมันเป๋นกฎตี้ยุติธรรม ธำรงโลกไว้ ฮักษาโลกไว้ คนจึงจ๋ำเป๋นต้องขวนขวายศึกษาเฮียนฮู้ เถิงสิ่งตี้ดีและบ่ดีจุได้ เพื่อจะได้ละเว้นสิ่งตี้บ่ดี สิ่งตี้บ่ควรทำ สิ่งตี้ควรเว้น อันนั้นควรทำ อันนี้ควรเว้น บำเพ็ญสิ่งตี้ควร บำเพ็ญ อันจะเป๋นไปเพื่อประโยชน์ของตั๋วเก่า และคนอื่น จะเกิดเป๋นรูปธรรม จะเกิดเป๋นรูปของศาสนะ หรือเป๋นรูปของศาสนา อย่างตี้ปรากฏขึ้นตึงวันนี้ อย่างวัดวาอารามเป๋นต้น ศรัทธา เนี่ยเป๋นความหมาย หลายคนถามมา โอ้ เรื่องกรรม เรื่องเวร เรื่องสัพพะอย่าง ก็เลยบอกว่า เออ ญาติโยมศรัทธาเหย เรื่องกรรมนี่มันมีมาแต่ไหนแต่ไรแล้ว ใผบ่ใจ้เป๋นหัวหน้า ใผบ่ใจ้คนในโลกนี้คนใดคนนึ่ง บ่ใจ้เป๋นผู้บัญชาการ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ่ใจ้ใผเป๋นผู้บัญชาการนะ กรรมเหล่านี้ย่อมมี อย่างศรัทธาคนถามว่า เอ๊ะ จะเกิดมาบ่หื้อมีปัญหา เป๋นไปได้ก่อ บอกว่าเป๋นไปบ่ได้ ในครอบครัวเนี่ย ต้องมีปัญหาแน่นอนนะ ปัญหาตั้งแต่เกิดขึ้นมาแล้วมีปัญหาในร่างกาย เนี่ย ตั้งแต่เกิดมาแล้ว เดี๋ยวผมยาวเกินไปก็ต้องตัดผม นะ เดี๋ยวร่างกายบ่สะอาดก็จะต้องทำความสะอาดอยู่เป๋นประจ๋ำตึงวันอยู่แล้ว ศรัทธาลองกึ๊ดผ่อ เนี่ยปัญหาของส่วนตั๋วนะ ของแต่ละคนนะมีปัญหาอยู่แล้ว ทุกคนมีปัญหาส่วนตั๋ว ปัญหาร่างกาย ยิ่งปัญหาจิตใจ๋แล้วไซร้ ศรัทธาเหย ก็เต๋มไปหมด แล้วยิ่งมีครอบครัว ศรัทธามีครอบครัวเนาะ โอ้ สุดยอด ศรัทธาอยู่กับครอบครัวได้นี่ นะ ศรัทธาจะต้องอดทนต่อสู้ นะ ดำเนินวิถีชีวิตไปท่ามกลาง นะ ปัญหาตี้เกิดขึ้น บ่ว่าจะรวยจะจ๋น ปัญหามีทั้งนั้น บางคนว่าถ้ารวยแล้วบ่มีปัญหา ท่านอาจ๋ารย์ เป๋นไปบ่ได้ คนรวยก็มีปัญหาแบบคนรวย คนบ่รวยก็มีปัญหาแบบบ่รวย หรือว่าจะอยู่ในสถานะไหนในโลกนี้ มีอำนาจวาสนาก็มีปัญหา อย่างคนมีอำนาจ นะ ผู้มีอำนาจในโลกนี่ตึงวันนี้ อย่างประเทศมหาอำนาจตึงวันนี้เอาแล้ว ต๋อนนี้เริ่มมีปัญหาอยู่ตลอดเวลาอยู่แล้ว ยิ่งปัจจุบันนี้เอาแล้ว จะต้องเอาอาวุธมารบราฆ่าห้ำหั่นฆ่าฟันกั๋น หลายประเทศต๋อนนี้ก่ำลังวางแผนตี้จะเอารบรา ระเบิดกั๋นลงพ่องแล้ว นี่จะไปอยู่อย่างใด ศรัทธาสาธุชนท่านผู้ฟัง ปัญหาทั้งนั้นแหละ แต่เฮาก็ต้องควบคุมปัญหาด้วยสติและปัญญา ต้องแก้ไขนี่ เพราะฉะนั้นพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า ก็ตรัสรู้ความจริงตี้อยู่ในโลกนี้ แล้วมาตี๋แผ่หื้อคนในโลกนี้ตี้มีบุญวาสนา ได้ฮู้ได้เข้าใจ๋ สามารถอยู่กับปัญหาได้ อยู่กับปัญหาไปเรื่อยๆ จ๋นในตี้สุดก็ออกจากปัญหาได้ ไปสู่จุดตี้บ่มีปัญหาแล้ว จุดตี้บ่ต้องวุ่นวายแล้ว จุดตี้บ่ต้องสับสนแล้ว นี่ศรัทธาสาธุชนท่านผู้ฟัง สมัยก่อน มีพญาสกุลบดีเนี่ย เดินออกไปเป๋นลูกป้อเศรษฐีนะ เตียวไปเตียวมาวุ่นวาย ขนาดมีสตางค์ มีป้อเป๋นเศรษฐีนะ ญาติโยมศรัทธาสาธุชนลองกึ๊ดผ่อ สมัยพุทธกาลปู๊นเนาะ เปิ้นก็เตียวไปตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ อี้นี่ เตียวไปเตียวมา นะ เตียวไปเตียวมา ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ นี่ พุทธเจ้าอยู่ใก้ๆ ได้ยิน พุทธเจ้าก็เลยบอกว่า ตี้นี่บ่วุ่นวายหนอ ตี้นี่บ่ขัดข้องหนอ โอ้ ได้ฟังแล้วก็เข้าไปหา ไปฟังธรรมพระสัมมาสัมพุทธเจ้า พอได้ฟังธรรมพระสัมมาสัมพุทธเจ้าแล้ว นะ พระพุทธเจ้าเตสนาอนุบุพพิกถา นะ เรื่องตานศีลภาวนานี่แหละศรัทธา แต่เตสนาแล้ว โอ้ มีความเข้าใจ๋ มีความฮู้ต๋ามพระพุทธเจ้าตี้ฮู้มาแล้ว เลยมีความสุข ได้สำเร็จเป๋นพระอริยเจ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะ ขอหื้อศรัทธาตังหลายนั้น ยอมฮับความเป๋นจริง ว่าคนเฮานั้นต้องมีปัญหา แต่เฮาจะวิธีแก้จะแก้อย่างใดเล่า เต้าอั้นบ่ได้เน่อศรัทธา ก็อยู่กับปัญหาไป ก็แก้ไขไป ถ้าเข้าใจ๋ปัญหา เฮาสามารถก็อยู่กับปัญหาได้สบายสบายศรัทธา แต่ละตี้บ่มีปัญหาคงเป๋นไปบ่ได้ วันนั้นมีโยมถามว่า ท่านอาจ๋ารย์ขอถามเต๊อะ ท่านอาจ๋ารย์มีปัญหาก่อวะน่ะ แต่ละ ตั้งแต่บวชมานี่ เอาโยม ก็มีปัญหานั่นกะเถิงมาบวชวะ มีปัญหานั่นแหละ ก็อยู่กับปัญหาก็แก้ไป อันนี้ก็ลุล่วงไป อันนั้นก็เกิดขึ้นมาแถม อันนี้ก็ขึ้นมาแล้ว อันนั้นก็เกิดขึ้นมาแถม เนี่ย ร่างก๋ายคนเฮาก็มีปัญหาอยู่แล้ว อธิบายหื้อเปิ้นฟัง ใผจะบ่มีปัญหาในโลกนี้ มีปัญหาทั้งนั้นแหละ โลกนี้ล้วนแต่มีปัญหา อย่างตี้พระยสาบอกว่า ที่นี่วุ่นวายหนอ ที่นี่ขัดข้องหนอ นี่ พอไปปาใส่พระพุทธเจ้า พระพุทธเจ้าบอกว่า ที่นี่ไม่วุ่นวายหนอ ที่นี่ไม่ขัดข้องหนอ นี่ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นอย่างอั้นนะศรัทธา นะ เพราะฉะนั้นทุกคนมันเป๋นไปต๋ามกรรมเนาะศรัทธา นะ กัมมุนาวัตติติโลโกนี่นะ แต่พระพุทธเจ้าปะสภาวะค้นพบธรรมชาติตี้เป๋นจริง นี่ ออกจากสภาวะตี้บ่แน่นอนไปได้ สภาวะตี้บ่เตี้ยง บ่แน่นอน ทนสภาพเดิมบ่ได้ สามารถลุล่วงออกไปได้ แล้วก็มีพระสงฆ์ตังหลาย คนตังหลายไปฟังเป๋นพระสงฆ์รูปแรกก็คืออัญญาโกณฑัญญะ พอฟังแล้ว ต่อมาก็มีคนตังหลายเข้าไปฟังธรรมะเข้าใจ๋ ออกบวชก็มี บ่ได้ออกบวชก็มี เป๋นฆราวาสวิสัย จาวบ้าน ปะเลอะ สมัยพุทธกาล นะ จาวบ้านก็ทำได้ พระสงฆ์ก็ทำได้ นะ ศึกษาค้นคว้าหาธรรมะในพระพุทธศาสนานี้ เนี่ย ญาติโยมศรัทธาสาธุชน ยิ่งเทศกาลเข้าพรรษา บางคนก็ไปนอนวัดนอนวา นะ ไหว้พระสวดมนต์ภาวนา เนี่ย มานั่งพิจารณาลมหายใจเข้าออก พิจารณาร่างกาย ว่าร่างกายนี่มันเป๋นจาใด มันเฒ่ามา บ่หื้อเฒ่าบ่ได้กา นี่เป๋นปัญหา ถ้าเฒ่ามาเป๋นจาใด เอาแล้ว ต๋าฝ้าต๋าฟาง หูบ่ได้ยินถี่ สุขภาพส่วนนั้นก็บ่ใค่ม่วน ส่วนนี้บ่ใค่เหมือนแต่ก่อน เมื่อเป๋นหนุ่มเป๋นสาวปู้นนี่แข็งแรง มีบ่ามีแฮง แต่มาเฒ่ามาแก่มาแล้วบ่เหมือนเก่าแล้ว นี่เป๋นแบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง เป๋นแบบนั้นแต๊ๆ นี่ญาติโยมศรัทธาตังหลายเหย ถ้าจะบ่หื้อมีปัญหา บ่มีปัญหานั้นเป๋นไปบ่ได้ ย่อมมีปัญหากั๋นทั่วหน้า บ่ว่าญิง บ่ว่าจาย บ่ว่าอยู่ในสถานะไหนของสังคม อยู่สถานะไหนของประเทศ อย่างผู้นำประเทศแต่ละประเทศก็มีปัญหาของเปิ้น นะ บางประเทศก็เกิดจลาจลวุ่นวาย มีก๋านประท้วงขึ้นมา ผู้ตี้มีปัญหาศรัทธา นะ ก็บ่มีปัญหานั้นก็คือหาเส้นตางข้ามวัฏฏะสงสาร หาตี้สงบ หาตี้เงียบ หาตี้สิ่งตี้ดีตี้สุด ทำหื้อจิตใจ๋สดชื่นผ่องใส เข้าใจ๋สภาวะความเป๋นจริง สัจธรรมความเป๋นจริงแล้ว สามารถจะปล่อยวาง อย่างของตี้มีปัญหามันตุ๊กใจ๋ศรัทธา แต่เฮาก็วางไว้ ปล่อยไว้เป๋นเปราะเป๋นเปราะไป อันนี้มันหนักเกินไปเน่อ นี่เฮาก็ปล่อยลงไป หยุดกึ๊ดนะ หยุดกึ๊ด หยุดปรุงแต่งไปเป๋นครั้งเป๋นคราไป อย่างบางคนเป๋นป้อเป๋นแม่คนนี่ ลูกเต้าบ่ดี ลูกเต้าบ่อยู่ถ้อยฟังกำ โอ้ ตุ๊กใจ๋แต๊เน่อ ใค่หื้อลูกเป๋นแบบนั้น ใค่หื้อลูกเป๋นแบบนี้ นี่ความตุ๊กข์ก็ย่อมจะเกิดขึ้น แต่ถ้าเฮาเข้าใจ๋ว่า เออ มันเป๋นไปต๋ามกรรม ลูกเฮาอะ จาติก่อนเปิ้นสร้างกรรมมาอันใดเฮาก็บ่ฮู้ อย่างพระสงฆ์องค์เจ้าเปิ้นก็เตศน์ ไปฟังธรรมมาแบบนี้ เอามาพิจารณา เออ สุดแท้แต่ลูก เฮาก็แนะนำแล้ว เป๋นป้อเป๋นแม่ เฮาก็สอนแล้ว เฮาก็แนะนำแล้ว มันบ่ฟังกำ บ่ฮู้เยียะอย่างใด มันเป๋นกรรม เนี่ยคือตั๋วปัญหาตังนั้น ศรัทธาสาธุชนท่านผู้ฟัง ปัญหาเหล่านี้บ่ใจ้สิ้นสุดนะ ในโลกนี้จะบ่หื้อมีปัญหา มันเป๋นไปบ่ได้ มันเป๋นปัญหา โลกนี้ก็ล้วนแต่เป๋นปัญหานั่นแหละ ตี้ได้เกิดมา แต่คนเฮาเหมือนกั๋น มาเกิดในโลกนี้ เพื่อจะมาศึกษาปัญหา มาศึกษาความตุ๊กข์ เพื่อจะออกจากความตุ๊กข์และปัญหาเหล่านี้ไปได้ พระพุทธศาสนานี้สอนแบบนั้นนะ สอนแบบนั้น บ่ใจ้สอนหื้อจะเป๋นเศรษฐีตลอดกาล บ่ใจ้จะสอนหื้อมีความสุขมีอำนาจตลอดกาล มันเป๋นอนิจจังตังนั้น มันบ่เตี้ยง แต่ศึกษาหื้อเฮียนฮู้ปัญหา ศึกษาหื้อเฮียนฮู้ความตุ๊กข์ คือออกจากความตี้มีปัญหาหรือความตุ๊กข์ตี้เกิดขึ้นในโลกนี้ มาจากสาเหตุอันใด ความตุ๊กข์ของมนุษย์ นี่ศรัทธาสาธุชนท่านผู้ฟัง พระพุทธศาสนาบังเกิดขึ้นแต่ละครั้ง แต่ละพระองค์ตี้พระพุทธเจ้าเกิดขึ้นมานั้น เพื่อมาตรัสรู้ก๋านแก้ปัญหาชีวิต มาตรัสรู้สัจธรรมความเป๋นจริง เพื่อจะปฏิบัติแล้วออกจากปัญหาของชีวิตหื้อได้ ในขณะตี้มีชีวิตอยู่นั้น จะได้ศึกษาเฮียนฮู้ จะได้อยู่กับปัญหาหื้อได้ นะ ขณะตี้มีชีวิตอยู่ ย่อมมีปัญหาอยู่ตลอดไป แต่เมื่อเฮาเข้าใจ๋ปัญหา เฮาก็อยู่กับปัญหาเหล่านั้นได้ นะ อย่างเป๋นป้อเป๋นแม่ เป๋นเจ้าของหัวหน้าคนกลุ่มใหญ่ อย่างบริษัทเป๋นต้น เจ้าของบริษัทนี่มีปัญหา ปัญหากับลูกน้อง ปัญหากิจก๋านต่างๆ นะ ผู้นำประเทศก็ดี ปัญหาภายในบ้านเมือง คนมันบ่เหมือนกั๋น สร้างกรรมมาบ่เต้ากั๋น คนนั้นฮ้าย คนนั้นดี จะต้องวางแผนแก้ไข วางกฎกติกา หื้อประเทศนั้นๆ ประเทศของตั๋วเก่านั้น หื้อมีความสงบสุขจะเยียะอย่างใด นี่ผู้นำก็ต้องมีศีลมีธรรมเหมือนกั๋น ผู้นำก็ต้องมีปัญญา ผู้นำก็ต้องมีความฮู้ ผู้นำก็ต้องมีความเข้าใจ๋ ถ้าผู้นำบ่มีความฮู้ ผู้นำบ่มีความเข้าใจ๋ ผู้นำบ่มีความเฮียนฮู้เรื่องปัญหาและความตุ๊กข์ ย่อมจะแก้ไขปัญหานั้นบ่ได้ แก้ไขความตุ๊กข์บ่ได้ ผู้นำแต่ละประเทศ ผู้นำแต่ละอำเภอจังหวัดก็ดี ผู้นำกำนันผู้ใหญ่บ้านก็ดี ย่อมจะต้องแก้ไขปัญหาต่างๆ ทั้งนั้นนะ อยู่กับปัญหา แก้ไขไปเป๋นเรื่อง เรื่องนั้นก็โผล่เข้ามาแถม แก้เรื่องนั้นแล้ว เรื่องนี้ก็ออกมาแถมแล้ว มันบ่มีตี้สิ้นสุด เรื่องปัญหาชีวิต เรื่องปัญหาในครอบครัว เรื่องปัญหาหมู่บ้าน ปัญหาตำบล จังหวัด อำเภอ นะ อำเภอ จังหวัด ปัญหาประเทศ มีกู้ตี้ อย่างศรัทธาถามว่า เอ๊ะ ปัญหาประเทศไทยมันจะหมดไปเมื่อใด ท่านอาจ๋ารย์ โอ้ จะไปใค่หื้อมันหมด เฮามันจะตุ๊กข์ก่อน ปัญหาในโลกมันบ่ใจ้หมด ปัญหาในโลกนี้มันจะหายไปบ่ได้ ในโลกนี้มีปัญหานั่นแหละ เฮาเกิดมาเพื่อจะศึกษาปัญหา เฮียนฮู้เรื่องปัญหา เพื่อจะหนีปัญหาเหล่านี้ไป อาศัยความฮู้ เนี่ย พระพุทธเจ้าตรัสรู้ พระพุทธเจ้าเกิดขึ้นมา ก็เพื่อที่จะศึกษาเฮียนฮู้ ตรัสรู้ความจริง แล้วก็ออกจากปัญหา ในขณะพระองค์ได้อยู่ในโลกนี้ มีพระชนมาชีพอยู่ ได้เดินเตสน์สันถี เดินเตสน์เตสนาโปรดเวไนยสัตว์ พระองค์ก็อยู่กับปัญหานั่นแหละ คนนั้นมาถาม คนนี้มาถาม ปัญหาพระองค์ก็จะต้องบริหารธาตุขันธ์ของพระองค์ บางครั้งพระองค์ประชวร หมอชีวกกุมารภัทรก็คอยฮักษาพระองค์ นี่ บ่ใจ้ว่าบ่มีปัญหานะศรัทธา มีปัญหาทุกคนนั่นแหละ บ่มีปัญหามันเป๋นไปบ่ได้ แม้องค์พระสัมมาสัมพุทธเจ้าก็มีปัญหา แต่พระองค์ค้นพบสัจธรรมความเป๋นจริงตี้ออกจากปัญหาได้ แล้วก็อยู่กับปัญหา จ๋นในตี้สุดก็ละปัญหาไว้เบื้องหลัง โดยบ่สนใจ๋ปัญหานั้นแล้ว เพราะว่าออกจากปัญหาได้แล้ว เข้าไปสู่แดนนิพพานอันสงบ อันเป๋นอมตะอย่างยิ่ง นี่ศรัทธาสาธุชนท่านผู้ฟัง เมื่อศรัทธายังบ่เข้าใจ๋ความเป๋นจริง บ่ศึกษาเฮียนฮู้สัจธรรมความเป๋นจริงเต๊อะ เฮาก็ต้องอยู่กับปัญหาแบบนี้แหละ นะ เวียนว่ายต๋ายเกิดในวัฏสงสารนี่แหละ เกิดภพใดภูมิใดก็มีปัญหาหมด อบายภูมิสี่ นรก เปรต อสุรกาย สัตว์เดรัจฉานก็มีปัญหาทั้งนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มนุษย์ก็มีปัญหา เตวดาก็มีปัญหา วันนั้นอู้ว่า เอ๊ะ เตวดามีปัญหาก่าท่านอาจ๋ารย์ ก็มีปัญหาก่า บ่มีปัญหาจาใด มีปัญหาจาใดท่านอาจ๋ารย์ นึกว่าเสวยสุขแม่นแล้ว แต่ว่าถ้าว่าบุญเปิ้นเสี้ยงจากก๋านเป๋นเตวดา จะต้องลงมาเกิดเนาะศรัทธา เนี่ยเป๋นปัญหาตี้บ่มาเกิดบ่ได้ก่า ขออยู่เป๋นเตวดาเป๋นอมตะบ่ได้ก่า บ่ได้ บอกว่าหมดบุญแล้วจะต้องมาเกิด นี่ปัญหาของเตวดานะ จะต้องลงมาเกิดแถมแล้ว นี่ศรัทธาสาธุชนท่านผู้ฟัง บางคนก็อยู่ในโลกนี้ก็จ๋มเตวดา เตวดาก็บ่จ้วย เจ้าตี้ก็บ่จ้วย ไปบนแล้วก็บ่หันจ้วยอะหยังได้สักอย่าง นี่ เป๋นปัญหาหื้อเตวดาแถมแล้วก็มี มีสะปะอย่างศรัทธา มีปัญหาทั้งนั้นแหละ ถ้าบ่มีปัญหานี่ก็นั่นแหละ แดนนิพพานเจ้า นะ แดนนิพพานนี่เอาอู้กั๋นแบบนี้ เอาเข้าไปบ่ได้เตื้อ บ่าเดี่ยวนี้เฮาก็ค่อยๆ ตานศีลภาวนา นะ ตานศีลภาวนา นะ หื้อตานฮักษาศีลภาวนา นี่คือเส้นตางตี้จะอยู่กับปัญหา เป๋นเส้นตางแก้ปัญหาชีวิต นะ เป๋นเส้นตางแก้ปัญหาชีวิตศรัทธา แก้ไปเรื่อยๆ ก็ก้อยแก้ไป แก้ไป เตื้อน้อย เตื้อน้อย เป๋นเปราะ เป๋นเปราะ อย่างเจื้อกมันบาดเฮาหลายเส้น 10 เส้นเนี่ย เฮาก็ก้อยแกะไปทีละเส้น ทีละเส้น ตัดก็ก้อยตัด นะ มีดเมื่อบ่คมก็ก้อยฝนไป ฝนแล้วก็ตัดไปเตื้อน้อย เตื้อน้อย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ยเป๋นปัญหาตังนั้นโลกนี้ ใผเป๋นป้อเป๋นแม่อย่างตี้บอกไป บ่มีปัญหามันเป๋นไปบ่ได้แหละ ลูกมันจะฮ้าย มันจะดี มันจะบ่ดี เฮาก็ป่อยเป๋นจ้างมันเต๊อะ เฮาก็เป๋นป้อ เฮาก็ทำหน้าตี้ดีตี้สุดแล้ว บางคนบ่ฟัง ประชด บางคนประชดป้อแม่ก็มี บางคนประชดลูกเต้าก็มี บางคนประชดสามี ประชดภริยานี่ โอ้ มันจะเป๋นไปตางตี้บ่ถูกบ่ต้องบ่ดี ทำหื้อตั๋วเก่าได้รับความลำบาก ปัญหายิ่งเพิ่มขึ้นไปแถม ความประชดประชัน วันนั้นมีปัญหาเข้ามาหา บอกว่า บ่ต้องไปประชดกั๋นแล้ว ถ้าจากโลกนี้ไปแล้วต่างคนก็ต่างไปแล้ว มันบ่ฮู้ บางคนอาจจะกิ๋นยาต๋ายว่าประชด ศรัทธาเอ๋ย เป๋นกรรมอันยิ่งใหญ่ นะ นึกว่ากิ๋นยาต๋ายแล้วมันจะป๊น มันบอก โอ้ย จะไปแยะเน่อ บอก กิ๋นยาต๋ายแล้วจะนึกว่าป๊น เอ๊ะ มันบ่ใจ้ป๊นนะ บอกเปิ้นไปแบบนั้น นึกกิ๋นยาต๋ายจะประชดประชันครอบครัว ประชดประชันสามี ประชดประชัน นะ ภริยาแบบนี้ จะไปทำแต๊ๆ มันบ่ใจ้ป๊นตุ๊กข์ จะหนีไปแบบนี้ มันหนีความตุ๊กข์ มันหนีบ่ถูก หนีบ่ต้อง หนีไปตี้มืด มันหนีไปตี้มืด ความมืดมันอันตรายศรัทธา ผ่อหยังบ่หันสักอย่าง ย่ำใส่เหล็กกล ย่ำไปโจนใส่ตอ เอาแข้งไปลงใส่หลุม มันก็หกล้ม มันก็เจ็บ มันก็ปวด มันก็อันตราย เพราะฉะนั้น อย่าบ่ต้องไปประชดประชัน เอาดูแลจิตใจ๋ตั๋วเก่านี่แหละ เนี่ย คนอื่นจะเป๋นจาใดก็ต๋าม นะ ดูแลจิตใจ๋ตั๋วเก่าไว้ คือมีคุณธรรม มีศีลธรรม อยู่ด้วยกั๋นก็เพราะกรรมทั้งนั้น นะ กรรมสามีภรรยา ลูกเต้า ครอบครัว บางคน เอ๊ะ เป๋นหนี้นะท่านอาจ๋ารย์ มีสะปะอย่างตี้เข้ามาถาม เป๋นหนี้ อย่างนี้จะไหน ใจ๋เย็นๆ บอกว่า เฮาก็พยายามดูแลชีวิตตั๋วเก่าหื้อถูกต้องดีงาม ใจ๊หื้อมันปอดี นะ ใจ๊หื้อมันปอควร นะ อุอากาสะ นี่ หัวใจ๋เศรษฐี แต่อุอากาสะ ถ้าบุญเก่าบ่ปอ จาติก่อนบ่ได้สร้างไว้ มันก็เป๋นไปได้ยาก คนตี้บ่ได้ปลูกบ่ม่วงไว้ บ่ปลูกลำไยไว้ บ่โอไว้ ผลหมากลากไม้บ่ปลูกไว้ ก็เมื่อใดจะได้กิ๋น ศรัทธา บ่ได้กิ๋น เนี่ย เมื่อเฮาบ่ร่ำบ่รวย เฮาก็อดทนไป บ่เป๋นหยัง จาตินี้บ่รวยจ้างมันเต๊อะ แต่เฮาก็สร้างความดีไว้ก่อน หื้อตาน ฮักษาศีล ภาวนาไว้ จาติหน้าปู๊น วันต่อไปปู๊น เดือนต่อไป ปี๋ต่อไปปู๊น บ่ใจ้ปลูกบ่ม่วง วันนี้วันพูกจะเอาไป จะเด็ด ปี๋หน้าจะเอาแล้ว มันเป๋นไปบ่ได้ ต้องก้อยๆ ทำไปนั่นน่ะ เฮาก็ต้องยอมรับความเป๋นจริง ก้อยๆ สร้างไป จ้างมันเต๊อะ จ้างมัน จาติหน้าก่อน บางคนปลูกบ่ม่วงไว้ ปลูกบ่โอไว้ แต่ถ้าบ่ปลูกต่อ บ่ทำต่อ มันก็บ่มีแล้ว เจื้อมันบ่ได้ลงไว้ดอก อย่างข้าวเจื้อนี่เป๋นต้น นะ ปี๋นี้บ่าเดี่ยวนี้ข้าวตะกร้าเริ่มเขียวมาแล้วเนาะ ศรัทธา บางตี้บางแห่งก็เหยาแล้ว ต้องไปไดหญ้านี่นะ ญาติโยมศรัทธา ก็รอตี้จะเก็บเกี่ยวเนี่ย ต่อไปก็จะต้องเก็บเจื้อแถม ปลูกไปแถม นี่ ข้าวเจื้อนะ ศรัทธา ปี๋ต่อปี๋ นะ ถ้าข้ามปี๋แล้วก็ปลูกบ่ใค่ออกละ ปลูกบ่ใค่เป๋นแล้ว ศรัทธาเหย นี่มันเป๋นแบบนั้น ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เอาอยู่กับปัญหาศึกษาแต๊ๆ เนี่ย เวลาเฮาไปกราบพระพุทธรูปเนี่ย บางคนมาถามเนาะ มาอย่างตี้บอกไปตะกี้นะ เอ๊ะ ท่านอาจ๋ารย์ขอถามนะ พระพุทธรูปมันเป๋นจาใด หัวเปิ้นมันแหลม มันเป๋นหนามนั่นนะ เนี่ย ถามว่า มันเป๋นหนามนะ มันเป๋นจาใดนะ อันนั้นความหมายปริศนาธรรมเนาะนะ มันเป๋นจาใด ปริศนาธรรมจาใด เปิ้นถามนะ อันตี้เป๋นหนามมันเปิ้นฮ้องว่าก้นหอยเน่อ อันเนี้ย โลกนี้มันมีก็ปัญหานะก้าบอก อันนั้นคือปัญหา อันตี้จิบมูลีนี่มันแหลมขึ้นไปนะ อันคือ นี่ตั๋วตี้ทะลุปลุโปร่งไป นี่คือตั๋วปัญญาเน่อ อันนั้นปัญญา ปัญญานี่สามารถทะลุปัญหาได้ แก้ปัญหาได้ดอก คนมีปัญญาย่อมแก้ปัญหาชีวิตได้ ย่อมแก้ปัญหาสังคมตี้ตั๋วเก่ารับผิดชอบนั้นได้ อันนี้คนมีปัญญา นะ ทุกคนมีปัญหาแน่แท้ ทุกสังคมมีปัญหาอยู่แล้ว แต่อาศัยปัญญาเข้าไปแก้ปัญหา อู้หื้อเปิ้นฟัง เนี่ย พระพุทธองค์เปิ้นแป๋งพระพุทธรูปกราบไหว้ปู๋จาก็เพราะว่า พระพุทธองค์ได้ตรัสรู้ นะ คือปัญญา นะ สามารถทะลุปัญหา แก้ไขปัญหาได้ ลุล่วงไปได้เข้าสู่แดนนิพพาน อย่างจิกโมลีเป๋นต้น นะ อย่างพระเศียรองค์พระสัมมาสัมพุทธพุทธรูปเป๋นต้น นี่ ตี้เป๋นก้นหอยเป๋นวงเป๋นวงนั้น อันนั้นคือปัญหา ปัญหานักหนาป่าป้างในโลกนี้ ญาติโยมศรัทธา แต่พระองค์สั่งสมมากว่าจะแก้ปัญหาได้ ทะลุปลุโปร่งเนี่ย ปัญญาหื้อไปสู่แดนนิพพานได้ สี่อสงไขยแสนมหากัป ปั๊ดโธ่ ศรัทธาลองกึ๊ดผ่อเนาะ โอ้ สี่อสงไขยแสนมหากัปก่อน เพื่อจะหื้อคนอื่นจะได้ฮู้ตวย แต่สำหรับพระอริยเจ้านะ แต่ละต๋นแต่ละองค์พระอรหันต์เจ้านั้น บางต๋นเปิ้นบ่ได้ปรารถนาแบบนั้น ขอป๊นตุ๊กข์อย่างเดียวนะ บ่ได้เป๋นโพธิสัตว์เจ้า บ่ได้เป๋นโพธิญาณนะ บ่ได้สร้างบารมีโพธิสัตว์เจ้านี่ อันนี้ก็จะสร้างบารมีส่วนตั๋วเนี่ย ใผจะตุ๊กข์ ใผจะจ๋น บ่เกี่ยวละ ใผจะรวย บ่เกี่ยว ใผจะมีปัญหา เอาของตั๋วเก่าแล้วก็ไปเสี้ยวแล้ว นี่เฮือแจว นี่เฮือน้อย เฮือแจวไปส่วนตั๋ว แต่องค์พระสัมมาสัมพุทธเจ้า โพธิญาณเจ้า มหาโพธิสัตว์อันยิ่งใหญ่ สร้างบารมีสี่อสงไขยแสนมหากัป เพื่อจะลื้อสัตว์โลกนะ เพื่อจะหื้อสัตว์โลกตังหลาย ได้ขี่ข้าม ได้ข้ามปัญหา ไปสู่แดนนิพพานตวยนักๆ อันนี้คือปณิธานของโพธิสัตว์ อันนี้คือปณิธานของพระสัมมาสัมพุทธเจ้าแต่ละต๋นแต่ละองค์นะ ย่อมปรารถนาหื้อคนอื่นมีความสุข และเมื่อตั๋วเก่าฮู้ ต้องก๋านหื้อคนอื่นฮู้ตวย หื้อไปได้ หื้อป๊นตุ๊กข์ตวย นี่ความปรารถนาขององค์พระสัมมาสัมพุทธเจ้า นี่ความปรารถนาของพระโพธิสัตว์เจ้า สั่งสมมาแต่ละจาติแต่ละจาติเป๋นแบบนั้นนะ แต่ละพระพุทธเจ้าแต่ละต๋นก็สร้างบารมีบ่เต้ากั๋น อย่างตี้เกยอู้เกยจ๋าตางสถานีวิทยุอยู่แล้ว ว่าแต่ละต๋นแต่ละองค์นั้นนะ สร้างบารมีบ่ใจ้เต้ากั๋น บางต๋นบางองค์สี่อสงไขยแสนมหากัป อย่างองค์พระสัมมาสัมพุทธเจ้าองค์ปัจจุบันนี้ บางต๋นบางองค์ก็แปดอสงไขยแสนมหากัป บางต๋นบางองค์ 16 อสงไขยแสนมหากัป มีสามประเภท คือสามอย่าง พุทธเจ้าอย่างเดียวกั๋นนั่นนะ แต่มีสามอย่างตวยกั๋นนะ พระสร้างบารมีสามระดับนะ ถ้าปัญญาบารมีนี่นะ ปัญญา พุทธเจ้าปัญญาธิกะ เปิ้นก็ฮ้องแบบนั้นก็มี นั่นคือสี่อสงไขยแสนมหากัป ถ้าสมมุติว่านะ แปดอสงไขยแสนมหากัป เปิ้นว่าสัทธาธิกะ พุทธเจ้าแบบสัทธาธิกะนี้ แปดอสงไขยแสนมหากัป แต่ถ้าว่าพระพุทธเจ้าวิริยาธิกะ ก็คือ 16 อสงไขยแสนมหากัป อย่างองค์ต่อไปตี้จะมาคือพระศรีอริยเมตไตรเจ้านี้ 16 อสงไขยแสนมหากัปนี่ ศาสนาของพระองค์ถ้าวางไว้ ถ้าพระองค์มาตรัสรู้ในโลกนี้แล้ว ถ้าพระองค์มาวางศาสนาในโลกนี้แล้ว คนชั่วจะบ่มี คนชั่วจะมาเกิดบ่ได้ จะมาเกิดเฉพาะคนดี นั่นแหละเปิ้นเรียกว่าแผ่นดินของพระองค์ท่านเรียบเหมือนหน้ากลอง เรียบเหมือนหน้ากลอง ใจคนจะอายุ เนี่ย จะมีศีลมีธรรมเต้าเดียวกั๋นหมด นี่ มีศีลมีธรรมเต้าเดียวกั๋นนะ คนมีบุญบารมีอิ่มเอิบ ดูหน้าต๋าผ่องใส ตำรวจบ่ต้องมี ทหารบ่ต้องมี เพราะคนบ่มีความแย่งชิงดีชิงเด่นกั๋น คนมีศีลมีธรรมเกิดตี้ไหน ยิ่งนักยิ่งดี เพราะว่าปัญหาบ่มี บ่ต้องไปเขียนกฎหมายควบคุมผู้คนตังหลาย เพราะผู้คนตังหลายเหล่านั้นมีศีลมีธรรมอยู่แล้ว จะมารบราฆ่าฟันกั๋น ฆ่าฟันแย่งดีชิงดีชิงเด่นกั๋นนั้นบ่มีละ เมื่อบ่มี ศรัทธาสาธุชนท่านผู้ฟัง จะไปเขียนอิหยังกฎหมาย จะไปสร้างหยังข้อกฎหมายต่างๆ เพราะคนมีศีลธรรมอยู่แล้ว นี่แหละศรัทธาสาธุชนท่านผู้ฟัง เมื่อคนมีศีลมีธรรม กฎหมายก็บ่ใจ้สำคัญอะหยังแล้ว กฎหมายตี้เกิดขึ้นมาแต่ละวันแต่ละวันเนี่ย บางคนก็กฎหมายแต๊พ่องปลอมพ่อง กฎหมายแต๊ปลอมเป๋นจาใด กฎหมายแต๊กฎหมายปลอมเนี่ย กฎหมายปลอมก็คือสร้างตั้งกฎหมายขึ้นมาเพื่อเอื้อหื้อตั๋วเก่า เนี่ยบ่ใจ้กฎหมายแต๊ๆ กฎหมายแต๊ควบคุมตั๋วเก่าตวย ควบคุมคนอื่นตวย แต่กฎหมายป๋อมนี่บ่ได้ควบคุมตั๋วเก่า แต่ควบคุมคนอื่น เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เลยอู้ศรัทธาฟังแบบนี้ เพราะกั๋นเวลามันผ่านเนิ่นนานไป เวลามันบ่รอใผ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลานี้ได้เต้าเดียวกั๋นนะศรัทธา ได้เต้าเดียวกั๋น แต่ใจ๊บ่เหมือนกั๋น วันนั้นมาถาม เป๋นจะใดต้านอาจ๋ารย์ เปิ้นใจ๊บ่เหมือนกั๋น ตังๆ ตี้ได้เต้าเดียวกั๋นแต๊ๆ เป๋นจะใดคนใจ๊เวลาบ่เหมือนกั๋น นี่ เปิ้นมาถามนะ ก็เลยบอกว่า เออ ตี้ใจ๊บ่เหมือนกั๋น เพราะปั๋ญญามันบ่เต้ากั๋นนะกะโยมเหย ปั๋ญญามันบ่เต้ากั๋น เอ๊ะ มันเป๋นจะใด ปั๋ญญาบ่เต้ากั๋น ก็ลองเอาสปอตไลท์กับไฟฉายกะส่องเมื่อคืนแหละ เอาสปอตไลท์ส่องไปแหละ เอาไฟฉาย หลอดไฟใหญ่ๆ ตี้เปิ้นฮ้องสปอตไลท์ส่อง แล้วปิดสปอตไลท์ เอาไฟฉายดวงน้อยแล้วส่องผ่อเนาะ ความสว่างมันเต้ากั๋นก่อ ก๋านหันของคนในเวลาค่ำคืนนี่ เวลาสปอตไลท์ส่องนี่มันจะหันทั่วกว้างกว่าเนาะ เวลาไฟฉายส่องนี่มันจะบ่เต้าสปอตไลท์ ความสงสัยรอบนอกแสงสว่างนั้นจะมี ปอมีอยู่ แต่สปอตไลท์ส่องไปแล้วขนาดไหน มันก็กว้างกว่า แต่ยิ่งเป๋นเมื่อวันบ่ต้องใจ๊สปอตไลท์แล้ว ดวงอาทิตย์ส่องลงมานี่ แลซ้ายแลขวาผ่อตังหลัง มันแจ้งไปหมดศรัทธา แจ้งของดวงอาทิตย์ นี่ปั๋ญญาของพระพุทธเจ้า ตี้ตรัสรู้มานี่ มันแจ้งหมดแบบนั้น แม้ปัญหาจะเกิดขึ้นอยู่กับปัญหาได้ เพราะความแจ้งของปัญญา เนี่ยคือใจ๊เวลาบ่เต้ากั๋น เพราะมาจากปัญญาบ่เต้ากั๋น ใจ๊เวลาบ่เหมือนกั๋นนะ เพราะฉะนั้นเวลาใจ๊บ่เต้า ได้เต้าเดียวกั๋น แต่ใจ๊บ่เหมือนกั๋น คุณค่าของเวลามันมีกู้คน แต่คนใจ๊เวลาต่างหากตี้บ่เหมือนกั๋น ใจ๊เวลาบ่เต้ากั๋น ต้องใจ๊เวลานี่ต้องอาศัยปัญญา ยิ่งเวลาชีวิตของเฮาเหลือน้อยเต้าใด ย่อมต้องใจ๊ปัญญาควบคุมก๋านใจ๊เวลาของตั๋วเก่าหื้อได้เต็มตี้ศรัทธา หื้อได้มีประโยชน์ตี้สุด เพราะหลังจากตี้ต๋ายไปแล้ว ชีวิตหลังความต๋ายนั้นบ่มีโอกาสจะแก้ไขอะหยังได้แล้ว ต่างคนต่างต้องไปคนเดียว เพราะฉะนั้นจะไปแคร์อะหยังกับชีวิตคนอื่น จะไปแคร์อะหยังกับชีวิตสามีและภรรยา ลูกเต้าเฮาก็ทำหน้าตี้ของป้อของแม่หื้อดีตี้สุด ทำหน้าตี้ของผัว ทำหน้าตี้ของเมีย เมื่อทำหน้าตี้แล้ว เอาละ ใผจะเป๋นจาใดก็ต๋าม เฮาจะเป๋นจาใดก็ส่วนตั๋วของเฮา เฮาก็ทำของเฮานี่ ถ้าเฮาเข้าใจ๋ความเป๋นจริง ดังตี้พระพุทธเจ้าได้ตรัสรู้มา เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ชีวิตมีก้า เวลาก็มีก้า เมื่อเวลาเหลือน้อย เวลายิ่งราคาแปงขึ้นติ๊กๆ ยิ่งเวลาเหลือน้อย ยิ่งอายุนักขึ้นเต้าใด เวลาก็แปงขึ้นเต้าอั้น ยิ่งเวลาเหลือน้อยเต้าใด ศรัทธา เวลาแปงขึ้นหลายเต้าตั๋ว จากราคาเป๋นร้อยก็เป๋นปัน จากปันก็เป๋นหมื่น จากหมื่นก็เป๋นแสน จากแสนก็เป๋นล้าน เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เวลาชีวิตของแต่ละคนนะ ได้เต้าเดียวกั๋นอย่างตี้บอกไปตะกี้ แต่เวลาใจ๊เนี่ยใจ๊บ่เหมือนกั๋น ใจ๊เวลาเปล่าประโยชน์ไปก็มี ใจ๊เวลาโดยตี้บ่ได้ก๋ำไรของชีวิตก็มี เวลาก็หมดไปเปล่าประโยชน์ก็มี นี่มันเป๋นแบบนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะว่าใจ๊ชีวิตบ่ใจ้เหมือนกั๋นนะ แต่ละคนน่ะ ใจ๊เวลาบ่ใจ้เหมือนกั๋น แต่เวลามันได้เต้าเดียวกั๋น เนี่ย อย่างบอกไปว่าเป๋นจาใด ก็เพราะว่าปัญญาบ่เต้ากั๋น อย่างตี้บอกตะกี้ว่า สปอตไลท์กับไฟฉายส่องออกไปแล้วมันต่างกั๋นมอกใด แล้วถ้าเป๋นเมื่อวันดวงอาทิตย์ส่องลงมาแล้ว ดวงอาทิตย์กับดวงจันทร์มันต่างกั๋น มันก็ต่างกั๋น ศรัทธาสาธุชนท่านผู้ฟัง มันต่างกั๋นแบบนั้น เพราะฉะนั้นอย่าตุ๊กใจ๋ เมื่อได้เจอพระพุทธศาสนาแล้วโชคดีมหาศาล พุทธศาสนาบอกแบบนี้ บ่ใจ้สอนหื้อเป๋นคนดีอย่างเดียว สอนหื้อมีปัญญานะ วันนั้นมีคนมาถามว่า ท่านอาจ๋ารย์ ทุกศาสนานี่สอนหื้อเป๋นคนดีบ่ใจ้กา พุทธศาสนาเหลือนั้น บ่ใจ้สอนหื้อเป๋นคนดีอย่างเดียว เป๋นคนดีก็ต้องเวียนว่ายต๋ายเกิดอยู่ในโลกนี้แหละ แต่พระพุทธศาสนาสอนหื้อมีปัญญา สอนหื้อออกจากก๋านเวียนว่ายต๋ายเกิด บ่ต้องทำดีทำชั่วแล้ว นี่ อันนี้คือพระพุทธศาสนา บ่ต้องก๋านหื้อเป๋นคนดีคนชั่ว บ่ต้องก๋านหื้อเวียนว่ายต๋ายเกิด เมื่อเป๋นคนดีคนชั่วอยู่ในโลกนี้ ปัญหาก็มีตลอดไป ในวัฏสงสารนี้ไปเกิดจุดไหนตี้ไหน ย่อมมีปัญหาทั้งนั้น นี่ เพราะฉะนั้นศาสนาพุทธบ่ได้สอนหื้อแค่เป๋นคนดี สอนหื้อมีปัญญา หื้อออกจากความดีความชั่วไปได้ นี่คือพระพุทธศาสนา บอกหื้อเปิ้นปานนั้น เนี่ย ศาสนาอื่นอาจจะสอนหื้อเป๋นคนดี แม่น พุทธเจ้าก็สอนหื้อเป๋นคนดีนั่นแหละ แต่สอนเหนือนั้น ยิ่งกว่าวิทยาศาสตร์ สอนหื้อออกจากความดีความชั่ว นี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระพุทธศาสนาสอนแบบนั้น บ่ใจ้สอนหื้อแค่เป๋นคนดี เพราะฉะนั้นนี่แหละศาสนาพุทธมันต่างจากศาสนาอื่นโดยสิ้นเชิง นะ ศาสนาพุทธต่างจากศาสนาอื่นโดยสิ้นเชิง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ ญาติโยมศรัทธาลองพิจารณาผ่อ เอาเต๊อะ สอนหื้อเป๋นคนดี แต่เมื่อใดศรัทธาปฏิบัติต๋ามแนวตางพระพุทธศาสนาอย่างถูกต้องและดีงามแล้ว ความตุ๊กข์ใจ๋จะบ่เกิดขึ้นเป๋นแน่แท้ แต่ศาสนาอื่นจะสอนหื้อเป๋นคนดีทั้งนั้นแหละ ความตุ๊กข์ก็มีอยู่ ความตุ๊กข์ก็มีอยู่ แม้จะเป๋นนักบวชนักอะหยังก็ต๋าม ความตุ๊กข์มีทั้งนั้น ปัจจตัง ฮู้ได้เฉพาะตน หลักธรรมในพระพุทธศาสนา นะ ฮู้ได้เฉพาะตน ความตุ๊กข์จะเกิดขึ้นภายในใจ๋ บ่กล้าบอกหื้อใผ แต่ตั๋วเก่าฮู้ดี นี่เปิ้นว่าปัจจตัง ฮู้ได้เฉพาะตน เนี่ย ปัญหาความตุ๊กข์ใจ๋บางทีเก็บไว้คนเดียว จ๋นกิ๋นบ่ได้นอนบ่หลับ เมื่อคืนนี่เอามือไก่หน้าผาก นี่ศรัทธาสาธุชน บ่กล้าบอกหื้อใผ นี่เป๋นปัญหาชีวิต ปัญหาส่วนตั๋ว แต่เมื่อคนอื่นบ่ฮู้ ตั๋วเก่าย่อมฮู้ดี นี่ญาติโยมศรัทธาเหย เพราะฉะนั้นนี่แหละปัญหาต่างๆ ต้องแก้ไขด้วยแสงสว่างแห่งปัญญา นัตถิปัญญาสมาอาภา แสงสว่างเสมือนด้วยปัญญานั้นบ่มี ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เอาละ เวลาวันนี้ ญาติโยมศรัทธาเหย เวลาจะหมดละ จะเปิดสายหื้อญาติโยมศรัทธาตี้ติดต๋ามฟังตางสถานีวิทยุ ก็ต้องขอบคุณศรัทธาตี้ผ่อมาตางเฟซบุ๊กไลฟ์ ตี้คอมเมนต์เข้ามาตวย บางคนก็แชร์รอฟังว่าตุ๊เจ้าอู้หยังพ่องวันนะ จะรอฟังแหมกำนึ่งก็มี สุดแท้แต่ต๋ามอัธยาศัยของญาติโยมศรัทธา นะ แต่เจ๊านี้จะเปิดสายหื้อศรัทธาได้โทรเข้ามาอู้จ๋า ว่าอยู่ตี้ไหนพ่องฟังอยู่ มาอู้กั๋นแบบธรรมดาธรรมดานี่แหละ อาตมาเกล้ากระผมอาตมาภาพ นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ เปิดโอกาสหื้อศรัทธาโทรเข้ามาอู้จ๋าตี้ 0892624999 นะ ถ้าต๋อนเจ๊าญาติโยมศรัทธาฟังอยู่นะ โทรเข้ามาตี้ 0892624999 ต๋ามเบอร์ปกติธรรมดาเนาะ ศรัทธาสาธุชนท่านผู้ฟัง นี่บ่เต้าใดก็วันพูกนี่ก็จะเป๋นวันศีลแถมแล้ว ญาติโยมศรัทธา เข้าพรรษาจะได้เดือนนึ่งปอดีแล้ว กำเดียวศรัทธา กำเดียวนะ จะเต็มเดือนแล้ว เวลาบ่ใจ้รอใผแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ เอา ใผเปิดโอกาสหื้อศรัทธาเนาะ คนตี้ติดต๋ามฟังรายก๋านธรรมะเป๋นประจ๋ำ สถานีต่างๆ ตี้เปิดหื้อญาติโยมศรัทธาได้ฮู้ได้ฟังก็ติดต่อมาตี้ 0892624999 เอา เข้ามาแล้ว รอฟังว่าตี้ไหนพ่อง เอา เจริญปอน แม่อุ๊ยอินกา แม่อุ๊ยอินเนาะ ฟังตลอดเนาะแม่เนาะ อยู่ดีมีสุขเนาะ แม่อุ๊ยอิน อำเภอเสมิง แม่สาบเนาะแม่เนาะ เออ แม่สาบเสมิงเนาะ อยู่ดีมีสุขเนาะ บุญฮักษาเนาะ เออ แม่อุ๊ยอิน แม่สาบเสมิง อยู่ดีมีสุข บุญฮักษา เจริญปอน ครับ ไหว้สาครับ ท่านอาจ๋ารย์ เออ นี่ป้อบุญธรรมกา ครับผม ป้อบุญธรรม บ้านโป่งหนอง อำเภอเวียงป่าเป้าเนาะแม่ ป้อเนาะ ครับ เวียงป่าเป้าครับ อยู่ดีมีสุขเนาะป้อเนาะ ติดต๋ามอยู่นะครับ ติดต๋ามอยู่เนาะป้อเนาะ ครับ ทุกวันตี้ หมดนาเนาะ ครับ ครับ ไหว้สาครับ ป้อบุญธรรม เออ อันตางสถานีพ่องโทรเข้ามา อันตางเบอร์โทรศัพท์นี่อย่าไปโทรเข้ามาตางเบอร์โทรศัพท์เนาะ เบอร์โทรศัพท์นี่มันจะหลุดไป นะ ศรัทธาจะขอเมตต๋าจะไปโทรเข้ามาตี้เบอร์ตี้ก่ำลังออกอากาศอยู่เนาะ เพราะว่ามันจะดับไปนะ โทรเข้ามาตี้ 0892624999 เน่อศรัทธา เจริญปอน เจ้า กราบไหว้สาเจ้าพระอาจารย์ ตี้ไหนตางใดก๋า อยู่เมืองนะเจ้า อยู่ดอนชัยป่าแดดนะเจ้า ดอนชัยป่าแดด เจ้า ในเมืองนะเจ้า ในเมืองเจียงใหม่เนาะ แม่เนาะ แม่นเจ้า ฟัง 104 นะเจ้า 104 ก๋า เออ ดอนชัยป่าแดด เจ้า แม่หยังก่อ แม่หยังก่อ เอา แม่นวลเจ้า แม่นวลเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ธรรมะก็ชัดเจน เออ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุ สาธุ บุญฮักษา เอาสายต่อไป เจริญปอน นมัสการเจ้าพระอาจารย์ ตี้ไหนตางใด แม่ศรีวรรณ บ้านก๋างต้ง ลำปางเจ้า แม่ศรีวรรณ บ้านก๋างต้ง ลำปางเนาะ เจ้า ฟังชัดเจนดีเจ้า ลำปาง อยู่ดีมีสุข บุญฮักษาเน่อ แม่ฟังประจ๋ำเน่อพระอาจารย์ ฟังประจ๋ำเลยก๋า เจ้า อนุโมทนาเน่อแม่เน่อ เน่อ สาธุ สาธุเน่อ เจ้า สาธุเจ้า บุญฮักษา บุญฮักษา เอาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้านะพระอาจารย์ แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเด้อ แม่สุแก้ว ติดต๋ามต้านพระอาจารย์ตั้งแต่เจ๊ามาแล้วเด้อเจ้า ชัดเจนเด้อเจ้า สาธุ เจ้า คลื่น 98.75 วัดห้วยตองสักนะเจ้า เออ อยู่ดีมีสุข โอ้ แม่เน่อ วันเวลามันเวยเนาะต้านพระอาจารย์เจ้า เออ นะ กำเดียวนะแม่ กำเดียว กำเดียว ทำบุญนะ อย่าไปรีไปรอเด้อ รีบทำ อายุเฮาปอนนี้แล้วนะเจ้า เออ นั่นกั๋น นั่นกั๋น มันบ่รอใผแล้วนะ เจ้า กราบไหว้สาเด้อ ต้านพระอาจารย์เจ้า สาธุ สาธุเจ้า เอา สาธุ สาธุ เอา สาธุ นี่บ้านโฮ่ง ศิลาพร ละปูน เอา เจริญปอน ไหว้สาพระอาจารย์เจ้า ฟังกันเด้อ แม่เรือนก๋า แม่เรือนบ้านแสนต๋อเนาะ เจ้า ชัดเจนดีเน่อ แสนต๋อ วังเหนือ ลำปาง เจ้า อยู่ดีมีสุข ให้ก๋ำลังใจ๋เน่อ สาธุ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุเจ้า บุญฮักษา เจ้า บุญฮักษา บุญฮักษา เอาสายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ ตี้ไหนตางใดหา จากข้างวัดแม่ริมนี่ครับ โอ้ ป้อหยัง ป้อหยังก่อ บอกเตื้อได้ก่อครับ ปิดความลับก่อนครับ เออ ได้ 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 แฟนพันธุ์แท้ครับ แฟนพันธุ์แท้เนาะ ครับ อยู่ข้างแม่ริมกา อยู่แม่ริมกา ครับ อยู่แม่ริมครับ ข้างบ้านแม่ริมครับ อ๋อ อนุโมทนาเน่อ ครับ ติดต๋ามตลอด โอ้ ฮะ เสียงท่านนี่เพราะขนาดเลยครับเนาะ อั้น อั้น บ่เพราะหยังแล ม่วนขนาดเลยครับ อั้นกา ม่วนครับ เออ ม่วนขนาดเลยครับเนาะ เออ ดีๆ ถ้าบ่ม่วน โอ้ นี่ม่วนเลยครับเนาะ เออ อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ ผมให้ก๋ำลังใจ๋นะครับ ขอบคุณอนุโมทนาเน่อ โยมเน่อ ครับ นมัสการครับ สาธุ สาธุ บุญฮักษา บุญฮักษา อ๋อ เจริญปอน เจ้า กราบไหว้สาเจ้า พระอาจารย์ แม่คำนวณกา เจ้า ว่าจะได้ แม่คำนวณ เมืองปานกา อำเภอเมืองแจ้ซ้อนเนาะ บ้านดินดำ เจ้า แม่คำนวณ ต๋ามตลอดเน่อ ฟังตลอดเนาะ เจ้า เออ ดีละ อยู่ดีมีสุข บุญฮักษา แม่คำนวณ บ้านดินดำ เจ้า ลำปาง อยู่ดีมีสุข บุญฮักษา เอาสายต่อ เอา เจริญปอน พระครู แม่บัวลอย บ้านสบเก๊าะ ต๋ำบลตาค้อ อำเภอแม่เขินเจ้า แม่บัวลอย บ้านสบเก๊าะเนาะ เจ้า บ้านสบเก๊าะ อำเภอแม่สวยเนาะ เจ้า สบเก๊าะ ฟังพระครูตลอดเน่อ อยู่ดีมีสุขเน่อ แม่บัวลอยเน่อ เจ้า ยังได้ทำบุญด้วยท่านพระครูอยู่นะ พระอาจารย์สมศักดิ์ไปนะเจ้า เออ อนุโมทนาขอบคุณอย่างยิ่งเน่อ เจ้า เจ้า เจ้าจะฟังได้ตลอดเน่อ บ่ได้ไปวัด เจ้า ท่านพระครูก็เนี่ยเป๋นวัด เจ้า เออ เอาสถานีเนี่ย ตี้เสียงนี่เป๋นวัดเอาก็ได้แม่เหย เจ้า เจ้า บุญฮักษา บุญฮักษาเน่อ เจ้า สาธุ สา ธุ สาธุ เอา ได้หลายสายอยู่เน่อนี่ เอา เจริญปอน เจริญปอน เจ้า สาธุเจ้า ตี้ไหนตังใด แม่น้อมเจ้า แม่หยังก่อ แม่น้อมก่อ เจ้า แม่น้อมเนาะ ฟังตั้งแต่เจ๊าอะเน่อ เออ แม่น้อม แม่น้อม โมทนาเน่อ แม่น้อมเน่อ เจ้า สาธุเจ้า มีสุขบุญฮักษา เจ้า เอา สายต่อไป สายต่อไป เจริญปอน เจริญปอน เอา เดี๋ยวรอก่อนเน่อ คือมันโจนกั๋น มันโยนเข้ามานักละบาด เดี๋ยวรอสักกำเน่อ ศรัทธาสาธุชนต้านผู้ฟัง โจนกั๋น นี่จะเบอร์ไหนบ่ฮู้นะนี่ วางสายกำเน่อนี่ โอ้ นี่ เอ้า เข้ามา เออ หลุดไป เอา เข้ามาใหม่ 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 ถ้าจะเป๋นตังใดก็บ่ฮู้เน่อนี่นะ เข้ามา เข้ามา หลุดไปแล้ว 0892624999 เข้ามาใหม่ มันโจนกั๋นโยนกั๋นในสถานีนี่ เอา เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ แม่หลงกา เจ้า แม่หลง อำเภอลี้ แข็งแรงอยู่เนาะ แม่หลงเนาะ โอ้ บ่ค่อยแข็งแรงเท่าใดอาจารย์ 90 แล้ว 90 แล้วนะแม่นะ โอ้ เจ้า บ้านบวก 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 เนี่ย อยู่ดีมี บ่แข็งแรงแล้วเดี๋ยว เออ ดูแลสุขภาพ โอ้ เป๋น อยู่ไปอะ เออ เป๋นร่มโพธิ์ร่มไทรลูกเต้าหลานเหลนแม่ ได้หันแม่อุ๊ยป้ออุ๊ย มันก็ตึงจื้นใจ๋แล้วแม่เหย เจ้า อ๋อ บุญฮักษาเน่อแม่เน่อ เจ้า สาธุ เออ สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า แม่หยังก่อนี่ เสียงคุ้นๆ อยู่ แม่แดงเจ้า แม่วางเจ้า เออ แม่แดง แม่วางเนาะ แม่แดงหัวฝายเนาะ เจ้า แม่แดงหัวฝาย ฟังประจ๋ำเลยเจ้า ฟังประจ๋ำเนาะ เจ้า ฟังกู้อาทิตย์เลยเจ้า เออ นั่นก็บ่หันโทรมาเมินแล้วเนาะ เจ้า อยู่ดีมีสุขบุญฮักษาเน่อแม่แดงเน่อ สาธุ สาธุ กราบไหว้สาเจ้า สาธุ สาธุ แม่แดงหัวฝาย อำเภอแม่วาง เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า นั่น อันนี้เวียงป่าเป้ากา เจ้า แม่อุ๊ย แม่อุ๊ยหม่อนนางเนาะ เจ้า บ้านเด่นศาลา เวียงป่าเป้าแหละ เจ้า เด่นศาลา เวียงป่าเป้า อยู่ดีมีสุขเน่อแม่อุ๊ยเน่อ เจ้า แม่มาเลย สาธุ ดูแลสุขภาพเน่อ หื้อลูกเต้าอยู่ใก้ๆ เน่อ เจ้า บุญฮักษานะ เจ้า เจ้า สาธุ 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 อนุโมทนา สาธุ นี่เวียงป่าเป้า เอา สายต่อไป เจริญปอน นมัสการเจ้าค่ะ ตี้ไหนตังใด เจ้า จากลำปางเจ้า อันกาแม่หยังก่อ แม่ศรีเจ้า แม่ศรีกา เจ้า บ้านกันยางเนาะ บ้านกันยางกา บ้านหนองยาง บ้านเขื่อนยางกา เจ้า อ๋อ บ้านเขื่อน เจ้า ฟังตั้งเจ๊าเจ้า ฟังแต่เจ๊าแล้วเนาะ ลูกเณรลักมาละ อ๋อ เออ อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ เอา จะฮับสายต่อไป สายนึ่ง สายสุดท้ายเนาะ เจ้า บุญฮักษาเน่อ เอา สายต่อไป สายสุดท้าย เจริญปอน ไหว้สาเจ้า เนี่ย เสียงนี่แม่น้อยท่าโทกกา เจ้า แม่น้อยท่าโทกเจ้า แม่น้อยท่าโทก ลำปางเนาะ เจ้า ฟังบุญนิวาสเจ้า บุญนิวาส นึกว่าห้วยโทก บ้านท่าโทก ลำปาง โมทนาเน่อแม่น้อยเน่อ โมทนาเน่อแม่น้อยเน่อ เจ้า อยู่ดี ไหว้สาเจ้าเน่อ สาธุ บุญฮักษาแม่น้อย เวลาหมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟัง เจ๊านี้เวลาได้หมดลงไปแล้ว คงต้องนำรายการนี้จากท่านผู้ฟังไปก่อน บ่ฮู้ว่าจะทนสายตันบ่ตัน บ่ฮู้เน่อ บอกก่อน โอ้ เหลือ 3 นาทีแต๊ๆ นะ สายตี้นึ่งแม่อุ๊ยอิน แม่สาบเสมิง สายตี้สองป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า เจียงฮาย สายตี้สามแม่นวล บ้านดอนจาย อำเภอเมืองเจียงใหม่ สายตี้สี่แม่ศรีวรรณ ตี้ลำปางปู๊นเน่อ สายตี้ห้าแม่สุขแก้ว บ้านโฮ่ง ศิลาพร ละปูน สายตี้หกแม่เรือน บ้านแสนตอง อำเภอวังเหนือ จังหวัดลำปาง สายตี้เจ็ดป้อ โยม เปิ้นก็ บ่านี้ เปิ้นสงวนนะ เป๋นแฟนพันธุ์แท้ เปิ้นก่ำลังฟังอยู่ตี้อำเภอแม่ริมปู๊นเน่อ นะ สายตี้แปด แม่คำนวณ บ้านดินดำ นะ อำเภอเมืองปาน จังหวัดลำปาง สายตี้เก้า แม่บัวลอย บ้านสบก๊อ แม่สวย เจียงฮาย สายตี้ 10 แม่น้อม เวียงหนองล่อง ละปูน สายตี้ 11 แม่หลง บ้านบวก อำเภอลี้ สายตี้ 12 แม่แดง บ้านหัวฝาย อำเภอแม่วาง เจียงใหม่ สายตี้ 13 แม่อุ๊ยนาง บ้านเด่นศาลา ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สายตี้ 14 แม่ศรี บ้านเขื่อนยาง อำเภอเมืองลำปาง สายตี้ 15 แม่น้อย บ้านท่าโทก อำเภอเมืองลำปาง เวลาได้หมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ติดต๋ามฟังรายก๋านภาคเจ๊า บ่ว่าจะเป๋นตางเฟซบุ๊กไลฟ์ก็ดี ตางสถานีวิทยุต่างๆ ก็ดี ขอนำรายก๋านนี้จากท่านผู้ฟังไปก่อน เมื่อค่ำเวลา 2 ทุ่มเป๋นต้นไป จ๋นเถิง 4 ทุ่มปบปะกั๋น ธรรมะจากยอดดอยภาคกลางคืนเน่อศรัทธา เจ๊าวันนี้บุญใดกุศลใดตี้ได้สั่งสมกั๋นมาหมดแล้ว จงเป๋นพลวปัจจัยหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีความสุข มีความสวัสดี มีความเจริญรุ่งเรือง หื้ออยู่กับปัญหา ได้แก้ปัญหาชีวิตได้ตลอดปลอดโปร่งไป จุจอดรอดเถิงแดนนิพพานในอนาคตกาลตังหน้า จงจักมี อายุ วัณโณ สุขัง พลัง